안녕하세요. 오늘은 X, Y, 그리고 Z의 발음을 연습해 보도록 하겠습니다. 먼저 X인데요. X로 시작하는 단어는 거의 없답니다. Xylophone. 이 단어가 거의 유일한 것 같아요. 우리말로는 실로폰이라고 하죠. 첫 소리에서 X의 발음은 Z로 발음되는 경우가 많아요. Z의 발음은 제가 잠시 후에 다시 알려드릴게요. X로 소리가 끝나는 경우는 받침 소리와 무성음 S의 소리가 합쳐져서 크, 스, 크스 이런 느낌으로 발음이 된답니다. X로 끝나는 단어 몇 개만 연습해 보겠습니다. Ox, fox, six, fix, tax. F 발음하실 때 바람 빠지는 무성음 소리 내야 하는 거 잊지 마세요. 특히 fox 이 단어를 pox로 잘못 발음하면 매독이라는 뜻이 된답니다. 잘못 발음하면 조금 위험할 수 있겠죠? 제가 F 발음 연습할 때도 알려드렸지만 F 소리를 P 이 소리처럼 발음하시면 절대로 원어민들이 이해할 수 없어요. 아랫입술을 살짝 깨물듯 F, 이렇게 발음하세요. X 발음 자체는 크게 어렵지 않답니다. 이번에는 Y를 연습해 볼까요? Y는 한국어로 이 소리를 조금 목구멍에서 끌어당기는 그런 소리처럼 그리고 좀 빠르게 발음하는 느낌인데요. 흔히 한국분들이 이 소리를 생략해서 발음하기도 해요. 하지만 귀가 아주 예민하신 분들은 이 차이를 구별해내시죠. 아래 두 개의 단어를 보고 그 차이를 구별해 볼까요? 첫 번째 단어는 단모음 I를 낼 때의 소리를 잘 기억해 보세요. 자연스러운 입모양으로 이 소리를 빠르게 내는 거죠. 두 번째 단어는 첫 단어보다는 턱을 살짝 내리고 혀로 치아를 밀어냅니다. 그리고 목구멍에서 끌어올리는 느낌으로 이 소리를 앞에 더해주세요. 첫 번째 단어보다는 살짝 길어집니다. 한번 연습해 볼게요. 첫 번째 단어 ear, 두 번째 단어 ear. 조금 어려우시다면 조금 길게 발음한다라고 생각해 보세요. Y가 첫 소리에 나오면 이렇게 한국어보다 약간 긴 느낌이 난답니다. 단어 몇 가지 연습을 같이 해볼게요. yellow, yo-yo, yard. 혹시 지금까지 yellow라고 발음하셨나요? 오늘부터는 yellow 이렇게 길게 발음해 주세요. 마지막으로는 Z의 발음입니다. Z의 소리는 많은 연습이 필요해요. 혀를 진동시켜서 휴대폰의 진동이 울리듯이 내는 유성음인데요. 혀의 위치는 S 때와 동일하답니다. 무성음 S의 소리를 실어 내보내면 바로 이 유성음 Z의 소리가 나죠. 연습을 한번 해볼게요. Z, Z. 단어로 연습을 한번 해볼까요? Zero, Zebra. 혀의 진동이 입술을 통해 느껴지신다면 제대로 잘 발음하고 계신 거랍니다. 한국어에는 없는 소리이기 때문에 흔히 지읒처럼 발음하시는 분들이 많아요. 제로, 지브라 이런 식으로요. 하지만 Z 이 소리를 정확하게 발음해주지 않으면 상대방이 전혀 이해할 수 없는 경우가 많기 때문에 연습을 아주 많이 해야 한답니다. 오늘 강의도 도움이 되셨나요? 도움이 되셨다면 구독 버튼 누르는 거 잊지 마시고 다음 주에 또 뵙겠습니다. 바이바이.